도토리 젤리 다 됐고! 나는 거 잘 봐! 재밌게 돌자! 저기까지 날 거야! 슝슝! 나랑 놀자! 나 올 거야! 나 빚을 거야! 데브 시스터즈! 어? 어? 우후! 슝슝해! 나랑 놀아줘! 그 젤리 너 혼자 다 먹을 거야? 만나서 반가워! 난 하늘을 날 수 있다? 부럽지? 그치! 우리 형은 못 나는데 나는 날 수 있다? 혹시 도토리 젤리 갖고 있어? 어느 손에 도토리 젤리가 들어있게? 정답은! 내가 다 먹어버렸습니다! 바람을 타고 슝슝 날면 기분이 상쾌해져! 아직도 놀고 싶어! 앞으로 도토리 젤리는 너랑 나눠 먹을게! 왜냐면 친구니까! 신나게 놀았더니 온몸이 흑토성이야! 너도 하늘을 날고 싶어? 내가 가르쳐줄게! 도토리 젤리만큼 네가 좋아! 너랑 노는 게 제일 재밌어! 약속 시간에 맞춰서 놀러와줘서 고마워! 놀아줘! 같이 놀자! 선물 좋아! 도토리 젤리만큼 좋아! 이거 싫어! 아야! 아야야! 우와! 쿠키런 킹덤! 그럼 이제 도토리 젤리 더 많이 먹어도 돼? 나 좀 잘했지? 칭찬해줘! 선물로 도토리 젤리 줄 거야? 젤리 또 먹고 싶다! 그러니까 젤리 더 먹어도 된다는 뜻이지? 좋은 거야? 또 놀자! 도토리 젤리 맛있어! 이거 나 줄 거야? 우와! 저기 도토리 젤리다! 나 도토리 젤리 안 줄 거야? 따라 볼까? 슝! 높이 높이 날 거야! 슝! 젤리 하나만 더 먹고 싶은데 오늘은 뭐하고 놀까? 우와! 배부르다! 에헴! 기대하라구! 슝! 잘 봐! 도토리 젤리 줄 거야? 나 귀여워? 놀자! 놀자! 나는 거 알려줄까? 슝! 오늘은 뭐하고 놀까? 슝슝! 이것 봐라! 슝! 도토리 젤리 먹고 싶다! 기분 최고야! 놀아줘! 슝슝! 윙크 발사? 나 멋있지? 칭찬받았어! 내가 그렇게 귀여워? 도토리 젤리 하나만 줘라! 도토리 젤리 하나만 더 주면 안 돼? 다들 나보고 귀엽대! 난 멋있기도 하다고! 에헴! 도토리 젤리는 먹어도 안 질려! 방금 나 멀리까지 나는 거 봤어? 너무 열심히 해서 졸려! 이제 멀리까지 날 수 있다! 볼래? 슝! 슝! 같이 손잡고 날아보자! 하루 종일 놀고 싶어! 나 귀여워? 이하! 이겼다! 도토리 젤리! 이따만큼 줘! 이쁘다! 이하이!